హీరో రవితేజ గారికి పోలీసులు ఫైన్ వేశారట. రవితేజ గారు కారు అద్దాలకి బ్లాక్ స్టిక్కర్ అతికించుకొని ట్రాఫిక్లో వెళ్తూ ఉండగా హైదరాబాద్లోని జూబ్లీ హిల్స్లో ట్రాఫిక్ పోలీసులు ఆ కారును ఆపటమే కాకుండా అక్కడే ఆ స్టిక్కర్స్ని పీకేసి అలా స్టిక్కర్స్ అంటించినందుకు 800 రూపాయల జరిమానా కూడా వేశారట. ఇదంతా చూస్తూ రవితేజ గారు మౌనంగా ఉన్నారని, ఆ జరిమానా కట్టేసి రవితేజ గారు కారులో వెళ్ళిపోయారని సమాచారం. అయితే ఇలాంటి సంఘటనే ఇంతకు ముందు జూనియర్ ఎన్టీఆర్ గారికి కూడా సారథి స్టూడియో దగ్గర జరిగినట్లు సమాచారం. ఇక రవితేజ గారి కొత్త సినిమా అనౌన్స్మెంట్ కోసం ఫ్యాన్స్ ఎదురు చూస్తూ ఉన్నారు అని చెప్పచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఈ వీడియో మీద మీ కామెంట్ కూడా పోస్ట్ చేయవచ్చు. మరింత టాలీవుడ్ సమాచారం కోసం సబ్స్క్రైబ్ చేయండి టాలీవుడ్ సెంట్రల్.